สวัสดีค่ะ สวัสดีค่ะพ่อแม่พี่น้อง อันนี้คุณหมอเด้อค่ะเด้อ พี่น้องค่ะ วันที่ 29 ที่สิฮอดนี่ อย่าลืมเด้อค่ะเด้อ มาติดตาม เข้ามาชม ซื้อบัตร ซอยซื้อบัตรเด้อค่ะเด้อ ที่สำคัญซอยเชียร์ ซอยซื้อบัตรเข้ามาชมไลฟ์สดกลุ่มปิดของเสียงอีสานเด้อค่ะเด้อ วันที่ 29 นี่ สิมีเพื่อนๆ ตลก บรรดาตลกในวงการหมอลำค่ะ กะเกือบ เอิ้นได้ว่าเกือบทุกวงนะคะ ที่เพิ่นสามารถที่จะมาได้นะคะ ที่สิมามอบความสนุกสนานบนเวทีให้พ่อพี่น้องนะคะเด้อ แฟนคลับแฟนเพลงได้ชมได้เชียร์กันนะคะเด้อ แล้วก็สิมีแดนเซอร์ในตำนานนะคะ แดนเซอร์ในตำนาน ว่าสิเป็นพี่ปุ๋ย แต่ละคนก็สิได้เห็นแล้วในผลงานเพลงเทื่อเดียวค่ะ พี่ปุ๋ยที่เดาให้ไอ้ฝ่ายเป่านกหวีดปิ๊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 ดใส่ แล้วก็พี่ยุ พี่ยุจั่งซี้ก็สิโดดเด่นในการเป็นแดนเซอร์ที่หน้านิ่งหน้าตาย แต่ว่าเต้นแบบทะมัดทะแมงเป็นเอกลักษณ์ แล้วก็อีกผู้หนึ่งก็พี่ไม้เด้อค่ะเด้อ พี่ไม้ พี่ไม้นี่ก็สิเป็นออกแนวตลกแก่นแก้วนะคะ เวลาเต้นแล้วก็สิมีมูฟเมนต์เล่นกับท่านผู้ชม เล่นหูเล่นตา ซึ่งที่โดดเด่นขึ้นมาก็คืออยู่ในเพลงของพี่วี เพลงดิ้นบ่หลุดค่ะ ได้พ้อกันแน่นอนค่ะ พ้อกันแน่นอนพี่น้อง แล้วก็ฝากไว้สำหรับกลุ่มตลกนะคะ อันนี้ครับ บ่ผิดหวังกันแล้วกันพี่น้อง บ่ผิดหวังเด้อค่ะเด้อ พ้อกันแน่นอนนะคะ พี่น้องขอให้ซื้อบัตรเข้ามาชมในราคา 99 บาทเองค่ะพี่น้องค่ะ หรือว่าอันนี้เฮียฝากมาว่า คันผู้ใดชวนหมู่เข้ามากดไลค์ในเพจได้สามคน แคปมาส่งมาให้แอดมิน แล้วเพิ่นก็สิให้ชมฟรีนะคะ ขอบคุณค่ะ